สวัสดีครับ เอฟทีวีที่จังหวัดตรังครับพี่น้องครับ วันนี้บรรยากาศสดๆ ครับพี่น้องครับ ที่ศาลหลักกิโลให้โชค หลักกิโลเฮียนครับพี่น้องครับ วันนี้พบกับน้องแต้วนะครับพี่น้อง มาขอโชคขอลาภ มาปล่อยเลขเด็ดที่ศาลหลักกิโลนะครับพี่น้องครับ ตอนนี้มาถึงแล้วครับ มาถึงแล้ว เตรียมสถานที่ก่อนเนาะ ขอใครครับ ลูกนี่ครับ ตัวเลขของน้องแต้วเนาะค่ะ เนาะ ทุกอย่างก็ขอให้เป็นแค่แนวทางเนาะค่ะ ซื้ออย่างมีสติเนาะค่ะ แล้วก็บ่ได้สนับสนุนให้การเล่นการพนัน เล่นการเล่นอย่างมีสติ แต่ว่ามื้อนี้ก็คือว่าได้มาขอบนบารมีศาลเจ้าเซตาจันของเฮาเนาะค่ะ ได้มาขอพรเพิ่น ให้เพิ่นได้โปรด เปิดโชคเปิดลาภให้กับเอฟซีหรือว่าสายบุญเนาะค่ะ ก่อนตัวเลขก่อนแต้วสิเข้ามาเนาะค่ะ แล้วก็ฝันเห็นเพิ่นเนาะค่ะ งวดว่าหั้นฝันเห็นเพิ่น ฝันว่าเพิ่นไปบอกเนาะค่ะ เพิ่นไปบอกน้องแต้วนั่น 67 เนาะค่ะ มาที่นี่เพิ่นก็เลยว่า แต้วก็เลยว่าคันตัวเลขที่แต้วปล่อยไป ก็ขอให้แตกสามตัวตรงและสองตัวตรง คันสิ่งศักดิ์สิทธิ์อยู่นี่มีจริง แต้วว่าจั่งซี้เนาะค่ะ มาที่นี่ก็แตกอีหลีค่ะ แตก 67 เนาะค่ะ อย่างเอฟซีท่านใดที่เพิ่นว่า อันบ่เห็นตัวเลขน้องแต้ว ว่าซั่น มันบ่แม่นเด้ 83 เพิ่นน่ะว่า มันบ่แม่นเนาะค่ะ แต้วบ่ทันได้มาศาลเจ้าเซตาจันจักเทื่อ แต้วเพิ่งจะมาครั้งแรกเนาะค่ะ กะบัดที่นี่กะพอตะเลขออกปุ๊บเนาะค่ะ ยามมื้อแลงมาแต้วก็มาฝัน แต้วก็มาฝันว่าแต้วได้มาศาลตาเซตาจันของเฮานี่ล่ะ แต่ว่าอันนั้น เพิ่นนั่นมาทำความสะอาดเนาะค่ะ ในความฝัน แล้วเพิ่นก็บอกว่า แต้วก็เลยแนมไปเห็นตัวเลข เพิ่นก็เลยบอกว่า ไอ้ มึงเห็นบ่เลขนั่น ว่าซั่นว่า แต้วก็เลยว่า เอ้า ทุกคนที่ไปนำกันนั่นเห็นเลขบ่ แต้วว่าจั่งซี้ เพราะคนที่ไปนำกันน่ะบ่มีผู้ใดเห็นจักคน มีแต้วเห็นผู้เดียว ค่ะ บัดที่นี่ แต้วก็เลยได้ย้ำเว้ากับเพิ่นอยู่มื้อคืนนี่ แต้วก็ได้ขอเพิ่นเนาะค่ะว่า ตัวเลขแต้ว แต้วสิได้ปล่อยมื้อนี้เนาะค่ะ ก็ขอให้ท่านมาเข้าฝันอีกรอบหนึ่งว่ามันสิแม่นบ่ พอดีเพิ่นก็ไปเข้าฝันแต้วเนาะค่ะ มื้อคืนเพิ่นก็ว่า มึงไปโลด ไปแล้ว แล้วก็สิให้แตกคือเก่า เพิ่นอยากสร้างชื่อเสียงนะคะ สร้างชื่อเสียงของเพิ่นเนาะค่ะ เอาแบบ จ้ะ มันตีหัวกันแตกแล้ว เลขแตกสามตัวตรง ค่ะ เอาเป็นตัวเลขเนาะค่ะ อันนี้ก็คือว่าละ เอฟซีเพิ่นก็รอถ่าโดนเนาะค่ะ ครับ ตัวเลขเลยจ้ะ จากตัวเลขที่เพิ่นไปเข้าฝันน้องแต้วเนาะค่ะ เพิ่นไปเข้าฝันนั่น แต้วเห็นเลขเนาะค่ะ ตื่นเต้น ตื่นเต้น ตื่นเต้นเลย ครับ มื้อนั้นแต้วให้ 7 ตัวเดียวเนาะค่ะ สามตัวเนาะค่ะ 057 057 057 เด้อ ตัดเป็นเด้อ 057 เนาะค่ะ เพิ่นไปเขียนให้ แม่นค่ะ เพิ่นอยากให้ปากกาแม่ แดง ไม่ล่าง ค่ะ 057 78 78 78 สองตัว 78 ตัว 78 ครับท่านผู้ชม 057 สองตัว 78 เองจริงคือนี่ครับ ทั้งสองตัวสามตัวเลยครับ แม่นค่ะ เพิ่นไปเขียนให้ เป็นผู้ใดเขียนให้เนาะครับ เพิ่นไปเขียนให้ก็คือ 057 แล้วก็ 78 ค่ะ เพิ่นไปเขียนให้ มันสามท่านไหม ระบุได้บ่ว่าตาจัน เพิ่นไปนำกันไหมคะ อ๋อ ไป นำกัน ไปนำกันเลยค่ะ เพิ่นไปเขียนให้ เขียนให้ไปนำกันเลย ครับ 057 จ้ะ เพิ่นเขียนให้สามตัวกับสองตัวตรง เป็นเลขความฝันเด้อนะครับท่านผู้ชม โปรดใช้วิจารณญาณในการรับชม ตัวเลขที่ตัวเองนะครับเนาะ ก็รอ เลขมื้อนี้เนาะค่ะ แต้วก็สิปล่อยตัวเลขที่แต้วมักนำเนาะค่ะ ครับผม เลขที่ชอบ เลขชอบเนาะค่ะ ชอบก็คือชอบแบบส่วนตัวนะคะ เพราะว่าแม่นเลขที่ว่าเพิ่นไปบอกเนาะค่ะ เป็นเลขที่เฮามักส่วนตัว เม็ดเดียวครับ ค่ะ ค่ะ มักก็ตาม บ่มักก็บ่เป็นหยังเนาะค่ะ มักก็ตามนะครับ บ่มักก็ตาม โอ้ เลขอยู่ในตู้ อยู่ในตู้ด้วยครับ ก็อย่าว่าหลายตัวนะคะ เดี๋ยวฮอดมื้อมันเดี๋ยวหนูก็สิไปวงกลมให้อีกเทื่อหนึ่ง โค้งสุดท้ายวงกลมนี่เหมือนเดิม ครับ ค่ะ เดี๋ยวจะมีโค้งสุดท้าย ชอบตัวไหนครับ โค้งสุดท้ายบ่ค่ะ น่าจะมาค่ะ เดี๋ยวจะมาให้แบบเอาเป็นวงกลมเนาะค่ะ เดี๋ยวเป็นวงกลม นับมือได้บ่ เพราะว่าเอฟซีเขาสิได้มานำเลย อ๋อ ประมาณวันที่เท่าไหร่ มันยังบ่ทันฮู้ เดี๋ยวใกล้ๆ แจ้งทางสื่อก็ได้ดอก วันที่ 31 วันเสาร์นี่ วันเสาร์ 31 เลยบ่ เอาแบบเน้นๆ เลยเนาะ ทางแรงเลยบ่ เอายังเหมือนแรงเลย เน้นๆ แล้วก็ไปซื้อเลย 30 ตอนเย็นเด้อพี่น้อง เด้อ วันเสาร์ตอนเย็น ตรงกับวันศุกร์ เอามื้อสะดวก เอามื้อสะดวก เอาเลขที่น้องแต้วชอบส่วนตัวล่ะครับ ไม่ศุกร์ก็เสาร์นะ ไม่ 30 ก็ 31 เลขที่น้องแต้วชอบ ค่ะ เดี๋ยวเราจะแจ้งอีกเทื่อหนึ่งนะคะ เดี๋ยวจะวงกลมให้ โทรไปเด้อพี่น้อง แคปไว้นะครับ เอาเลขที่แต้วชอบนะคะ มักส่วนตัวอีหลี แต้วมักเลข 68 68 ค่ะ งวดเมื่อกี้ออก 67 มักส่วนตัวเลยเนาะ มักส่วนตัวนะคะ มักส่วนตัว 68 ชอบส่วนตัว 78 จ้ะ แต่อย่าว่าหลายตัวแล้วค่ะ เลขแต้วบ่ได้หลายตัวเด้ แล้วก็ยังอันหลายๆ ท่านเนาะค่ะ ก็อย่าว่าแต้ว แต้วเห็นตามคอมเมนต์เนาะค่ะ ว่าน้องแต้วนี่เอาเลขผู้นั้นผู้นี้มาปล่อยเนาะค่ะ ก็คือว่าล่ะค่ะ มันบ่สามารถห้ามกันได้เนาะค่ะ ตัวเลขเนาะ อาจจะเข้ากับอาจารย์ใดเฮาก็บ่ฮู้ เพราะว่าแต่ตัวแต้วเองแต้วก็บ่ได้มีเวลาไปเบิ่งทางช่องยูทูบอยู่แล้วเนาะค่ะ เพราะว่าแต้วก็มีแต่นอน มีแต่บอกกับเอฟซีนั่นล่ะ แต่ละมื้อ จ้ะ โทรศัพท์เข้าหลาย 78 ผู้ข้าที่เลือกไว้ แต่ว่าที่ผู้ข้าได้สะสมไว้เนาะค่ะ ให้ท่านทุกท่านเนาะค่ะ ที่ว่าเป็นตาจันตาเซ่ หรือว่ายายมีเนาะค่ะ ให้มาเป็นสักขีพยานนำกัน คันตัวเลขของแต้วเข้าสามตัวตรง หรือว่าสองตัวตรงเนาะค่ะ แต้วให้คำมั่นสัญญา แต้วสินำพาสายบุญมาสร้างน้ำทำบุญอยู่นี่ แล้วแต้วสินำโรงทาน แล้วก็บ่ว่าจะเป็นกลองยาว หรือว่าจะเป็นนางรำเนาะค่ะ แต้วสินำมาถวายค่ะ บ่ว่าจะสิเป็นตัวเลขของแต้ว หรือว่าตัวเลขของพระผู้อุดมของเฮาแตกเนาะค่ะ แต้วให้คำมั่นสัญญาค่ะ ว่าแต้วสิมาสร้างน้ำทำบุญอยู่นี่ สร้างบุญสร้างกุศลอยู่นี่ค่ะ เลขธูปบอกเพิ่นแม่แต้ว เลขธูปประกาศหน่อย ประกาศ เลขธูปเนาะค่ะ 117 ค่ะ 117 เนาะค่ะ เลขธูปของเฮา 117 ค่ะ 117 นะครับท่านผู้ชม อันนี้เป็นเลขธูปเด้อค่ะ อย่าว่าหลายตัวเด้อ เดี๋ยวก็ลองขอจุดธูปเบิ่งว่าสิเป็นจังไดเนาะค่ะ จุดธูป เดี๋ยวเขียนเลขธูปนำเลยค่ะ เขียนเลขธูปลงค่ะ ธูปเนาะค่ะ เดี๋ยวขอให้ทุกท่านเนาะค่ะ ให้มีโชคมีลาภนำกันเนาะค่ะ ให้สิได้นำตัวเลขของแต้วนี่ไปปลดหนี้ปลดสิน สิได้มีกินมีอยากกันเนาะค่ะ ก็ขอให้บุญบารมีของตาเซ่ตาจันของเฮา ได้โปรดเมตตาต่อสายบุญของเฮาเนาะค่ะ ให้เพิ่นได้มีกินมีอยากเนาะค่ะ สาธุ ย้ำเนาะค่ะ อีกเทื่อหนึ่งเนาะค่ะ ทุกอย่างก็ขอให้เป็นเพียงแนวทางเนาะค่ะ อย่าดราม่า อย่าว่าแต้วเนาะค่ะ เพราะว่าแต้วก็บอกบ่เกินอีกจักสองสามงวดดอก เพราะว่าก็สิพักผ่อน นับมื้อท้องก็ใหญ่ละ แต้วย้ำตัวเลขอีกครั้งหนึ่งครับ ย้ำครั้งหนึ่ง ตัวเลขของน้องแต้วเนาะค่ะ ที่ศาลตาจันตาเซ่เนาะค่ะ เพิ่นไปบอกเนาะค่ะ คือ 057 ค่ะ 057 แล้วก็ 78 ค่ะ สองตัว 78 เลขมัก เลขชอบ เลขมักน้องแต้วคือ 68 ค่ะ 68 แล้วก็รอเบิ่งวงกลมเนาะค่ะ โค้งสุดท้ายวันที่ 30 หรือ 31 จ้ะ โอ้ย โอ้ย มองหมู่บ้านวนๆ อยู่เนาะ เดี๋ยวหันมาทางนี้นะครับ หันทางนี้ด้วยครับ กล้องหลายเพื่อนครับ มีเลข 0 ค่ะ เดี๋ยวแต้วก็สิเดินทางมาหลักกิโลคือเก่าค่ะ วันที่ 30 หรือ 31 แต้วจะมาวงกลมให้โค้งสุดท้าย ครับ ฝากกดติดตามทางช่องยูทูบพี่ๆ เพิ่นมาไลฟ์สดของแต้วมื้อนี้ค่ะ ทุกช่องเนาะค่ะ ที่เพิ่นมามื้อนี้ ฝากกดติดตามแล้วก็กดคำว่าพิมพ์คำว่ารอ รอ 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 นะครับ รอค่ะ รอ